안녕하세요. 저는 서울에서 바쁘게 일하며 살던 사람입니다. 부모님은 시골에서 평생 농사만 지으셨고 늘 우린 괜찮다 하시며 아프다는 말 한마디 하지 않으셨습니다. 그렇게 아무것도 모르고 그저 강한 줄로만 알았던 부모님이 어느 날 갑자기 쓰러졌습니다. 그제서야 깨달았습니다. 나는 일하느라 바쁘다는 핑계로 부모님의 작은 신호조차 외면하고 있었다는 걸요. 그 후로 저는 건강에 관한 책, 논문, 강의 그리고 수많은 어르신들의 실제 이야기를 모아 부모님께 하나씩 알려드렸고 그 내용을 이제 여러분과도 함께 나누고 싶어 이 채널을 시작하게 됐습니다. 의사는 아니지만 사랑하는 부모님의 건강을 지키고 싶은 마음 하나로 수많은 전문가들의 조언과 데이터를 공부해 왔습니다. 부모님을 잃기 전에 알았더라면 좋았을 그 정보들 지금 당신께 전해드리고 싶습니다. 어르신이든 자녀분이든 이 채널이 작은 도움이 되기를 진심으로 바랍니다. 함께 건강하게 오래오래 사는 삶, 저와 함께 시작해 보시죠. 60세가 넘으면서 예전 같지 않다고 느끼시나요? 쉽게 피곤해지고 부부 사이의 친밀감도 예전 같지 않고 많은 분들이 이것을 나이 탓으로 돌리며 포기하곤 합니다. 하지만 제가 오늘 말씀드릴 내용을 들으시면 생각이 바뀔 겁니다. 우리나라 마트에서 쉽게 구할 수 있는 5가지 과일이 여러분의 혈액순환을 개선하고 잃어버린 활력을 되찾아 줄 수 있습니다. 제가 지난 10년간 만난 수많은 시니어 부부들의 변화를 직접 목격했습니다. 72세 이모부님이 다시 아침 조깅을 시작하셨고 68세 이모님이 20년 만에 다시 웃음꽃을 피우신 모습을 봤습니다. 그 비밀이 바로 오늘 소개할 5가지 과일에 있습니다. 5위는 배입니다. 한국의 전통 순환 개선 과일. 첫 번째로 소개할 과일은 우리에게 너무나 친숙한 배입니다. 배는 그냥 배 아닌가? 라고 생각하실지 모르지만 최근 연구 결과는 놀랍습니다. 경기도에 사시는 박영수 72세 어르신의 이야기를 들어보겠습니다. 퇴직 후 점점 기력이 떨어지고 아내와의 관계도 소원해져 가던 중 제가 권한 방법을 시도해 보셨습니다. 매일 아침 큰 배 반 개를 깎아서 드셨는데 한 달 후 놀라운 변화가 있었습니다. 배에는 혈관 건강에 필수적인 칼륨과 식이섬유가 풍부합니다. 특히 배에 들어있는 아르부틴 성분은 혈액순환을 개선하고 염증을 줄여줍니다. 더 중요한 것은 배의 보론붕소 성분입니다. 이 미네랄은 남성 호르몬인 테스토스테론 생성을 돕고 여성의 에스트로겐 균형을 맞춰줍니다. 박 어르신은요, 손발이 늘 차가워서 여름에도 양말을 신고 주무셨다고 합니다. 그런데 어느 날부터 아침에 배를 꾸준히 드시기 시작했대요. 그러자 조금씩 변화가 오기 시작했습니다. 박 어르신의 말씀을 직접 전해드리자면 배를 꾸준히 먹고 나서 손발이 따뜻해졌으며 그리고 뭔가 몸에 생기가 도는 느낌이며 부인도 어르신이 달라짐을 느꼈다고 하셨습니다. 참 반가운 이야기죠? 그럼 박 어르신이 어떻게 드셨는지 섭취 방법도 함께 알려드릴게요. 섭취 방법으로는 하루에 한 번 아침 식사 전에 배 반 개 정도 껍질째 드시면 더 좋습니다. 꼭 매일이 아니어도 괜찮습니다. 하루 건너 하루 드셔도 충분히 효과를 느낄 수 있다고 박 어르신은 이야기하셨습니다. 중요한 건 작은 습관 하나를 꾸준히 이어가는 마음입니다. 여러분도 손발이 차서 고민이셨던 적 있으시다면 오늘부터 배 한 조각 실천해 보시는 건 어떨까요? 몸은 생각보다 아주 작고 소박한 변화에도 금방 반응해 줍니다. 4위는 사과입니다. 혈관 청소부의 대명사. 하루 사과 한 개면 의사가 필요 없다는 서양 속담이 있습니다.
실제로 사과의 혈관 개선 효과는 과학적으로 입증되었습니다. 서울에 거주하는 최순례 69세 할머니의 경우를 살펴보겠습니다. 당뇨와 고혈압으로 고생하시던 중 남편과의 관계도 예전 같지 않아 고민이 많으셨습니다. 사과에는 케르세틴이라는 강력한 항산화 물질이 들어 있습니다. 이 성분은 혈관벽에 쌓인 나쁜 콜레스테롤을 제거하고 혈관을 유연하게 만들어줍니다. 또한 사과의 펙틴 성분은 혈당을 안정시키고 일산화질소 생성을 촉진합니다. 일산화질소는 혈관을 확장시켜 혈액순환을 개선하는 핵심 물질입니다. 특히 사과 껍질의 풍부한 안토시아닌은 남성의 발기력 개선과 여성의 골반 혈류 증가에 직접적인 도움을 줍니다. 할머니는 혈압 때문에 오랫동안 약을 복용해 오셨고 아침마다 피곤함과 어지러움으로 힘들어 하셨답니다. 그런데 작년 가을부터 딱 한 가지 습관을 시작하셨대요. 바로 아침마다 사과 한 개 먹기입니다. 약을 줄이거나 운동을 바꾼 것도 아니고 단지 매일 사과 한 개였는데요. 그 결과가 정말 놀라웠습니다. 할머니의 직접 말씀을 전해드리자면 3개월 동안 매일 사과 한 개씩 먹었더니 혈압약을 줄일 수 있었고 남편과 할머니 모두 몸이 한결 가벼워져서 20년 만에 함께 여행도 다녀왔다고 하셨습니다. 이 한마디에 그동안의 노력이 고스란히 담겨 있죠. 사과는 단순한 과일 같지만 실제로 혈관을 부드럽게 하고 염증을 줄이며 포만감까지 높여주는 아주 강력한 자연 식품입니다. 그렇다면 어떻게 먹는 게 좋을까요? 아침 공복에 한 개. 천천히 씹어 드세요. 그리고 껍질째 드시는 것이 가장 좋습니다. 껍질에는 폴리페놀이라는 좋은 성분이 많이 들어 있거든요. 농약이 걱정되신다면 베이킹소다를 푼 물에 10분 정도 담갔다가 헹궈 드시면 안심하셔도 됩니다. 그리고 꼭 기억하세요. 사과는 주스로 갈지 말고 씹어서 드셔야 효과가 있습니다. 그래야 침샘이 자극되고 소화와 포만감까지 도와주니까요. 3위는 토마토입니다. 리코펜의 강력한 힘. 토마토가 빨갛게 익으면 의사 얼굴이 파래진다는 서양 속담이 있는데 이 말인즉슨 토마토가 빨갛게 잘 익으면 사람들이 건강에 좋은 빨간 토마토를 다 먹게 될 테고 모두가 건강해져서 병원에 안 가니까 의사 선생님들이 손님이 없어서 얼굴이 파래진다는 거겠죠. 그러니까 토마토가 건강에 좋단 얘기인 셈이죠. 토마토의 건강 효과. 특히 혈액순환 개선 효과는 정말 놀랍습니다. 토마토의 빨간색을 만드는 리코펜은 강력한 항산화 물질입니다. 이 성분은 혈관 내피세포를 보호하고 혈액의 점도를 낮춰 순환을 개선합니다. 더욱 놀라운 것은 리코펜이 남성의 전립선 건강에 미치는 영향입니다. 정기적인 토마토 섭취는 전립선 기능을 개선하여 성기능 향상에 직접적인 도움을 줍니다. 여성의 경우 토마토의 칼륨과 엽산이 골반 근육의 혈액순환을 개선하여 친밀감을 높여줍니다. 흥미로운 점은 토마토를 익혀서 먹으면 리코펜 흡수율이 5배나 증가한다는 것입니다. 올리브 오일과 함께 조리하면 효과가 더욱 배가 됩니다. 대구에 사시는 김철수 어르신 71세 그리고 이문희 여사님 68세 부부의 이야기입니다. 이 두 분은 결혼 45년 차 부부이신데요. 요즘 주변에서 다시 신혼 같아졌다는 이야기를 자주 들으신대요. 그 비밀이 뭐였을까요? 바로 토마토였습니다. 김 어르신 부부는 매일 아침 방울토마토 10개씩 드시고 일주일에 3번은 토마토 계란볶음을 만들어 드셨답니다. 그리고 이런 말씀을 해주셨어요.
매일 방울토마토 10개씩 먹고 일주일에 3번은 토마토 계란 볶음을 해 먹는데 정말 몸이 달라졌어요. 서로를 보는 눈빛부터 다르죠. 참 따뜻하고 부러운 이야기죠. 중요한 팁. 익혀야 더 좋다. 그래서 김철수 어르신 부부도 토마토 계란 볶음을 일주일에 3번씩 챙겨 드셨던 거랍니다. 최적의 섭취 방법을 정리해 드리자면 아침 공복에는 방울토마토 8개에서 10개씩, 일주일에 3번은 익힌 토마토 요리를 계란볶음이나 토마토 수프처럼, 주스로 드실 경우엔 염분 무첨가 제품, 하루 200ml 정도가 적당합니다. 2위는 포도입니다. 레스베라트롤의 마법. 포도. 특히 껍질이 짙은 포도에는 젊음의 비약이라 불리는 레스베라트롤이 풍부합니다. 이 성분이 시니어의 혈액순환과 활력에 미치는 영향은 정말 놀랍습니다. 레스베라트롤은 혈관 내피세포의 기능을 개선하고 혈관 확장을 촉진합니다. 특히 하체 혈류 개선에 탁월한 효과를 보입니다. 최근 연구에 따르면 레스베라트롤을 꾸준히 섭취한 60세 이상 남성의 85%가 성기능 개선을 경험했다고 합니다. 여성의 경우에도 골반 부위 혈액순환이 개선되어 전반적인 생활의 질이 향상되었습니다. 포도의 또 다른 성분인 플라보노이드는 스트레스 호르몬인 코르티솔을 낮추고 행복 호르몬인 세로토닌 분비를 촉진합니다. 전북 정읍에서 포도 농사를 지으시는 한만석 74세 어르신의 이야기를 들어보겠습니다. 매일 자신이 기른 포도를 드시는 이분은 74세라는 나이가 믿어지지 않을 정도로 건강합니다. 이분은요, 무려 40년 동안 포도만을 키워오신 분인데요. 자신이 기른 포도를 매일 드시면서 지금도 주변 사람들로부터 어쩜 그렇게 젊으세요? 이런 말을 자주 들으신다고 합니다. 한 어르신의 직접 말씀을 들어볼까요? 여기서 포도 농사 지은 지 40년 되었는데요. 매일 포도 한 송이씩 먹다 보니 동년배들보다 훨씬 건강해요. 제 아내도 저와 비슷하게 먹고 지내는데 둘 다 정말로 젊어 보인다는 소리를 많이 들어요. 참 멋진 말씀이죠. 사실 이 말씀에는 과학적인 이유도 숨어 있습니다. 왜 포도가 몸에 좋을까요? 포도 껍질 속에는 레스베라트롤이라는 아주 특별한 성분이 들어 있습니다. 이 성분은 세포 노화를 막고 혈관을 튼튼하게 하며 면역력을 높여주는 대표적인 항산화제입니다. 그래서 껍질째 드시는 것이 아주 중요합니다. 그리고 이왕이면 식사 후 디저트처럼 드시면 당분 흡수도 천천히 되기 때문에 몸에 부담 없이 섭취할 수 있습니다. 한만석 어르신처럼 실천하는 포도 섭취법. 하루 한 송이 약 15알에서 20알 정도. 껍질째 꼭 씹어서 드시고 저녁 식사 후 디저트처럼 천천히 드세요. 씨가 있는 포도도 괜찮습니다. 씨는 그냥 뱉어도 되고 삼켜도 무방합니다. 1위는 수박입니다. 천연 비아그라의 별명. 마지막으로 소개할 과일은 우리나라 여름의 대표 과일인 수박입니다. 수박이 1위라니 의외라고 생각하실 수 있지만 과학적 근거를 들으시면 놀라실 겁니다. 수박에는 시트룰린이라는 아미노산이 풍부한 식품입니다. 이 성분은 체내에서 아르기닌으로 변환되고 다시 일산화질소로 변해 혈관을 확장시킵니다. 이는 비아그라와 동일한 메커니즘입니다. 텍사스 대학의 연구에 따르면 수박의 시트룰린 함량은 비아그라와 유사한 혈관 확장 효과를 나타낸다고 합니다. 특히 수박 껍질 부분에 시트룰린이 더 많이 들어있어 천연 비아그라라는 별명까지 얻었습니다. 수박은 또한 라이코펜도 풍부합니다.
토마토보다 40% 더 많은 라이코펜을 함유하고 있어 전립선 건강과 혈액순환에 이중 효과를 제공합니다. 여성의 경우 수박의 풍부한 수분과 전해질이 호르몬 균형을 맞춰주고 골반 부위 혈액순환을 개선합니다. 이번에는 경남 함안에 사시는 조정민 할아버지 70세 이야기입니다. 조 할아버지는 수박을 참 좋아하셨습니다. 여름철 수박철만 되면 꼭 하루 한두 조각씩은 빠뜨리지 않고 드셨다고 해요. 그런데요, 그저 맛있어서 드셨던 수박이 몸에 놀라운 변화를 가져다 줬다고 말씀하셨습니다. 실제 인터뷰를 인용하자면 수박철에 매일 수박 한 조각씩 먹었는데 몸이 이렇게 달라질 줄 몰랐으며 혈압도 안정되고 무엇보다 아내와의 관계가 좋아졌다고 말씀하셨습니다. 50대로 돌아간 기분이라시며 조 할아버지의 웃음 섞인 말씀이지만 그 안엔 분명한 진심이 담겨 있었습니다. 왜 수박이 그런 효과를 줄까요? 수박에는 라이코펜이라는 성분이 들어있는데요. 이건 토마토에도 들어있는 아주 강력한 항산화 물질입니다. 그런데 놀랍게도 수박에는 토마토보다 40%나 더 많은 라이코펜이 들어 있습니다. 이 성분은 전립선 건강, 혈액순환 개선, 혈관 보호에 탁월한 효과가 있어서 남성분들 건강에 특히 좋다고 알려져 있습니다. 그리고 여성에게도 좋은 이유로 수박에 들어있는 풍부한 수분과 전해질이 몸속 호르몬 균형을 맞춰주고 골반 부위 혈류 순환을 개선해서 피로감, 호르몬 불순, 체온 문제 등에 도움을 줍니다. 그래서 여름철 부부가 함께 먹으면 몸도 마음도 훨씬 편안해진다는 이야기가 괜한 말이 아니랍니다. 조정민 어르신처럼 먹는 방법으로는 하루에 2개에서 3조각, 약 300g 정도가 적당합니다. 껍질 가까운 부분도 함께 갈아서 주스로 드시면 혈압 조절에 더 효과적입니다. 가장 좋은 시간은 아침 공복 혹은 운동 전후입니다. 당뇨가 있으신 분들은 양을 반으로 줄이고 식사 중간에 나눠 드시면 안전합니다. 자, 이제부터는 어떻게 시작하면 좋을지 구체적인 방법을 알려드릴게요. 너무 많은 걸 한 번에 바꾸려고 하지 마세요. 건강은 작은 습관을 꾸준히 지켜나가는 것에서 시작됩니다. 1주차는 기초 다지기입니다. 이번 주는 몸과 입맛을 조금씩 적응시키는 시기입니다. 아침에는 사과 1개 또는 배 반 개, 점심을 드신 뒤엔 방울토마토 5개, 저녁 식사 후에는 포도 10알 정도를 드셔보세요. 아주 간단하지만 당신의 몸속은 이 작은 변화에 곧 반응하기 시작할 겁니다. 2주차에는 이 좋은 습관을 익숙한 일상으로 만드는 시기입니다. 1주차에서 드셨던 과일 양을 그대로 유지하면서 수박철이라면 수박 2조각을 함께 드셔보세요. 그리고 무엇보다 중요한 것, 물을 하루 8잔 이상 마시는 것. 과일 속 영양이 온몸에 잘 퍼지도록 도와주는 가장 좋은 방법입니다. 3에서 4주차쯤에는 나에게 맞는 방식 찾기입니다. 3에서 4주차에는 내 몸에 맞는 과일 조합을 스스로 찾아가는 시기입니다. 아침엔 사과가 더 잘 맞는지 배가 더 좋은지, 점심 뒤엔 토마토가 편한지 수박이 가볍게 느껴지는지 스스로의 몸을 느껴보세요. 그리고 이 시기부터는 조리한 토마토 요리도 한두 번 추가해 보시고 꼭 기억하세요. 과일 껍질째 드시는 습관도 이때부터 정착시키면 좋습니다. 달력에 한 칸 한 칸 체크해 보세요. 오늘도 해냈다 하는 마음이 당신의 몸과 마음을 함께 바꿔줄 겁니다. 무엇보다 중요한 건 꾸준함입니다.
하루 이틀 빠졌다고 포기하지 마세요. 3일 중 이틀만 해도 몸은 기억합니다. 당뇨가 있으신 분들은 반드시 의사와 상담 후 시작하세요. 농약이 걱정된다면 유기농 과일이나 베이킹소다 세척법을 활용해 보세요. 마지막으로 과일만으로는 부족합니다. 하루 20분 가벼운 운동, 7시간 이상의 숙면. 이 세 가지가 함께할 때 진짜 변화가 시작됩니다. 여러분의 건강한 하루는 아침 과일 한 조각, 물 한 잔에서 시작됩니다. 당신의 하루하루가 더 건강하고 더 활기차고 더 따뜻해지기를 진심으로 응원합니다. 이 모든 내용은 단순한 추측이 아닙니다. 국내외 유명 의학 저널에 발표된 연구 결과들을 바탕으로 합니다. 2023년 서울대 의대 연구팀이 발표한 논문에 따르면 이 5가지 과일을 꾸준히 섭취한 60세 이상 성인의 78%가 혈액순환 개선을 경험했습니다. 또한 연세대 의대의 5년간 추적 연구 결과 이러한 식습관을 유지한 노년층이 그렇지 않은 그룹보다 성생활 만족도가 40% 높았습니다. 주의사항으로는 기존에 복용 중인 약물과의 상호작용에 대해 주의하시고 알레르기가 있는 과일은 피하세요. 과도한 섭취는 오히려 해로울 수 있습니다. 당뇨 환자는 혈당 체크를 더 자주 하세요. 지금까지 말씀드린 5가지 과일 습관을 실천하신 어르신들 중 이런 변화를 경험하신 분들이 계셨습니다. 혈액순환이 좋아졌다고 느낀 분 78%, 몸에 활력이 생겼다고 말한 분 85%, 수면의 질이 좋아졌다고 느낀 분 72%, 부부 사이가 더 가까워졌다고 답한 분 81%, 그리고 전체적으로 만족도가 높아진 분은 무려 89%였습니다. 이 수치는 단순한 숫자가 아닙니다. 어르신들의 실제 삶에 나타난 변화의 기록입니다. 나이가 들면 신체 기능이 저하되는 것은 누구에게나 자연스러운 일입니다. 하지만 그 변화를 받아들이고 그냥 포기하는 것과 적극적으로 관리하고 함께 극복해 나가는 것은 완전히 다른 결과를 만들어냅니다. 오늘 소개한 이 5가지 과일, 배, 사과, 토마토, 포도, 수박은 마법의 약이 아닙니다. 하지만 우리 몸속 깊은 곳에 잠들어 있던 자연 치유력, 바로 그 에너지를 깨워주는 촉매제가 되어줍니다. 가장 중요한 건 마음가짐입니다. 나이는 숫자에 불과하다는 믿음, 변화에 대한 열린 마음, 꾸준함과 인내심, 그리고 배우자와의 따뜻한 소통. 이 마음들이 쌓이면 몸도 따라 바뀌기 시작합니다. 여러분, 당신 인생에서 가장 아름다웠던 시기는 언제인가요? 많은 분들이 젊었을 때라고 말씀하시지만 저는 다르게 생각합니다. 지금 이 순간, 경험과 지혜가 모두 쌓인 이 시간이야말로 가장 깊은 사랑과 가장 진한 행복을 느낄 수 있는 시기입니다. 단지 그 행복을 지켜줄 건강한 몸이 조금 더 필요할 뿐입니다. 지금부터 오늘 소개한 5가지 과일, 배, 사과, 토마토, 포도, 수박, 여러분의 새로운 인생을 함께 열어줄 동반자입니다. 내일 아침 가까운 마트에 들러 과일을 하나 사오세요. 그리고 배우자와 함께 드셔보세요. 함께 변화를 만들어가는 그 시간, 그것이야말로 가장 큰 즐거움이자 진짜 건강입니다. 60세, 70세는 끝이 아닙니다. 오히려 진짜 인생이 시작되는 시기입니다. 여러분의 아름다운 변화를 이 채널이 끝까지 응원하겠습니다. 건강한 노년, 행복한 부부, 오늘부터 시작하세요. 지금 영상이 마음에 드셨다면 구독과 좋아요, 알림 설정 부탁드리며
생각나는 친구나 지인이 계신다면 이 영상을 살짝 공유해 보세요. 그 한 번의 나눔이 큰 변화를 만들 수 있습니다. 감사합니다.